โดยก๋านนิรันดร์เทอญ สิบนิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์กับบรรดาศรัทธาสาธุชนตี้อยู่ท่าดาฟังรายก๋านนี้เป๋นประจ๋ำ 19 นาฬิกา 10 นาที เถิง 20 นาฬิกาโดยประมาณ รายก๋านนี้ก็น้อมนำเอาอรรถธรรม สารธรรม คติธรรม อันจากก๋านศึกษาเล่าเรียน ภาคเพียรปฏิบัติ ครูบาอาจ๋ารย์ต้านเจ้าได้ริษณาเอาไว้เป๋นตำรับตำรา หยิบยกสาธกเอาเรื่องนั้นเรื่องนี้มาอู้เอิ้นเจริญปอน กับบรรดาญาติโยมตี้สนใจ๋ ใส่ใจ๋ และก็ตั้งใจ๋ตี้จะประพฤติปฏิบัติ เบื้องแรกนี้เมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณพ่อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโขถากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญา หาตี้สุดบ่ได้ สันนิสิโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร นั่งเหนือแท่นแก้ววราโพธิมูเล นั่งเหนือแท่นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐ มหาติวิจโย ผจญแป๊สงครามอย่างใหญ่ มารัง ยังพญามาร สะเสนัง กับตังเสนา ริพลมารนากัญจิง ก็ได้เถิงแล้ว สัมโพธิง ยังผญาสัพพัญญุตญาณ ตรัสฮู้ไยยธรรมตังมวล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ ด้วยกายวจีมโน ตัง พุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใด อัฏฐังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อัฏฐิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางหนีไก๋จากบาป อุจุกมโก อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว โมกขปเวสายะ เพื่อเข้าสู่นิพพานอันป๊นจากทุกข์ในวัฏสงสาร ชะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มัคคะธัมโม อันว่ามัคคะธรรมอันนี้ สันติกโร อันกระทำหื้อบาประงับดับหาย ปาทุทัสโส นโย อันมีนัยยะ อันควรจักฮู้จักหันยากนัก ปะนิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อหัง อันว่าข้า ปะณะมามิ ก็นบน้อมไหว้โดยกาย วจี มโน ตัง ธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วะระ ทักขิเณยโย อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมะระคือกิเลสละได้เสียแล้ว อนาสะโว อันหาอาสวะธรรมบ่ได้ สะมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถี บรมวรคุเณหิ เนเกหิ ด้วยหมู่คุณตังหลายอันมาก โหติ ก็มีแล อหัง อันว่าข้า นะมามิ ปะณะมามิ ก็นบน้อมไหว้โดยกาย วจี มโน ตัง สังฆัง ซึ่งพระสังฆเจ้านั้นแล อหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า ตนตรัสฮู้ไยยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเตสิตัง อันพระพุทธเจ้าหากเตสนา อหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานทายกา จาริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานทายกา นิพพานามกุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปู๋จา อันว่ากิริยา อันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจาอานุภาวะอันมาก ธัมมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีผญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมากก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ลัพพะมหาเส ขอจุ่งจะได้ ทัสสะนัญจะ ยังกิริยาอันหัน เมตตยะ พุทธัสสะ ยังพระพุทธเจ้า เมตตยะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า ปุทโธ อันว่าพระพุทธเจ้า เมตตโย ตนจื้อเมตตยะ เตวะปูจิโต อันคนและเตวดาตังหลายหากปู๋จา อนุปัชชโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายที สังสาเร ในวัฏสงสาร มัคคะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉานตราบใด อิมินา รูปะ บุปผาราชา คารวะ กัมเมนะ ด้วยกรรมอันใด ปู๋จาคารวะ โดยธูป โดยเตียน ข้าวตอกดอกไม้อันนี้เต๊อะ นิพพานะมะ นิพพานะปัจจโย จุ่งเป๋นปัจจัยค้ำจู หื้อได้นิพพานจุ่งมีแก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถาเทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา โส ภะคะวา อิติปิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหารามิ ตัสสะ สุทิสสา สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหารันตุ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาบารมี ผ้าแพรตังผืน ตานะบารมี หื้อเป๋นผืนตังต่อ อุเบกขาบารมี หื้อก่อเป๋นเวียง สัจจะบารมี แวดระวังดีเป๋นไม้ไท ขันติบารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะบารมี ฟันดาบไฟทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางพรายเปรต ทุกทวีปภพตี้พร่างพรายหนี นังธรณี อัศจรรย์โสสะ เหมือนฟันอยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอก ดอกไม้ถวายปู๋จา พระแก้วแก่นไท้ สัตตุ สัตตันพระผู้ตังเฮย จุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้าย คายขะจังงาสับดิน ป๊นน้ำนาทีลงพัดพาย ก็จ๊างพายหักทบเท้า พญามารฮ้องเห่าเห่า ปูนกั๋วกับยอมือ ขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั้น แสนว่าลูกผืนจักมาเสมอเหมือนฝนแสนหา ก็บ่มีมาจากใครใด ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้า คุณนางอุตตราเจ้า คุณพระปัจเจกเจ้า คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตั้งก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้วันนี้ ค่ำคืนนี้และต่อไปนี้ จิมแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยมสาธุชนคนดี ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน อันเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ก่อนตี้เฮาจะสู่นิทราในค่ำคืนของวันพฤหัสบดีตี้ 12 เนาะ วันพูกนี้เป๋นวันตี้เฮาต้านตังหลายก็ทราบกั๋นดีว่า เป๋นวันสำคัญตางสถาบันพระมหากษัตริย์ เป๋นวันสำคัญตี้หมู่เฮาได้สูญเสียในหลวงรัชกาลตี้ 9 ไป คือพระองค์ท่านได้เสด็จสวรรคตเมื่อวันตี้ 13 ตุลา ได้ 7 ปี๋ตี้แล้วเนาะ 7 ปี๋ตี้แล้วก็ปี๋ 2559 เนาะ ก็คงจะประมาณนั้น เฮาก็คงทราบกั๋นดีว่า 9 ปี๋ 7 ปี๋ตี้ป้อหลวงได้สวรรคตจากเฮาไป แรกๆ เฮาก็มีความกึ๊ดเถิงเติงหา อาลัยอาวรณ์ ผ่อไปตางใดก็มืดทึก ผ่อไปตางใดก็บ่โล่ง บ่โล่งบ่โปร่งเนาะ เพราะว่าฟ้ามืด ฟ้าแทบจะร้องไห้ แผ่นดินแทบจะสูญสลาย เพราะบุคคลนั้นเป๋นตี้เคารพ เทิดทูน ยกย่องอยู่ในดวงใจ๋ของเฮา 70 ปี๋ ตี้พระองค์ท่านได้เป๋นผู้ตี้เสียสละทั้งส่วน เปิ้นฮ้องประโยชน์ส่วนตั๋ว ประโยชน์ส่วนรวม ประโยชน์แห่งยิ่งคือเพื่อความผาสุกของมหาชนชาวสยามเนาะ พระองค์ได้ตรัสเอาไว้ ค่ำแลงวันนี้ก็จะได้อู้ธรรมะ อันเป๋นเรื่องของอาหารใจ๋เนาะ มีพระบาลีกล่าวไว้เบื้องต้นว่า ทานัง ทาตัพพัง สีลัง รักขิตัพพัง ภาวะนัง ภาเวตัพพัง เนาะ ตาน ศีล และภาวนา ธรรมะสามประก๋านนี้ เป๋นเรื่องตี้เฮาตังหลายได้ประพฤติปฏิบัติ ได้ทำก๋านศึกษาเล่าเรียน ทำความเข้าใจ๋กั๋นเป๋นเวลาเมิน บางท่านก็เปิ้นบอกว่า 50 ปี๋ 55 ปี๋เนาะ 60 ปี๋ 65 70 80 แล้วแต่สภาวะอายุตี้จะไปตังหน้า เพื่อเป๋นเครื่องประดับสติปัญญา เป๋นแนวแห่งสัมมาปฏิบัติ เป๋นหนตางตี้ประพฤติปฏิบัติแล้ว บ่หื้อตุ๊กข์ บ่หื้อโต้ษ บ่หื้อเกิดความเดือดร้อน และเป๋นตางเพิ่มพูนสติความระลึกได้ ปัญญาความฮู้แจ้งแทงตลอด ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ในพระพุทธศาสนา ชาวพุทธตังหลายจุใหญ่น้อยจายญิง ได้มีโอกาสได้ไปฟังเทศน์ฟังธรรม อย่างภาคกลางพรรษาเปิ้นฮ้องว่าธรรมสัญจร ครูบาอาจ๋ารย์ต้านเจ้าหลายรูปหลายต๋น ตี้มีจื้อเสียงในก๋านเตสนาธรรม บรรยายธรรม ขยายธรรมเนาะ ตังวัดส่วนบ้านของเฮา หมู่บ้านของเฮาก็ดี วัดใก้บ้านก็ดี เพราะทั้งนี้ทั้งนั้นเฮา ก๋านฟังธรรมก็จะไปยึดติดบุคคลคนนั้น ตุ๊เจ้าต๋นนี้ เป๋นเจ้าคุณ เป๋นมหา เป๋นพระครู เป๋นครูบา ล้วนแล้วแต่มรณภาพเหมือนกั๋นหมดอะ แม้แต่พระพุทธเจ้าก็ยังปรินิพพาน แล้วเฮาจะเอาอะหยังเป๋นสาระ เป๋นแก่นสาร เปิ้นตึงบอกว่านับถือพระพุทธ อย่าไปสะดุดทองคำ นับถือพระธรรม อย่าไปถูกใบลาน นับถือพระสงฆ์ อย่าไปหลงลูกจาวบ้าน มันจะเกิดเดือดร้อน วุ่นวาย ไม่มีตี้สิ้นสุด มีกำสวดนี่มีอยู่บทนึ่งว่า ธาตุ จิรัง สะตัง ธัมโม นะ พระสัทธรรมย่อมตั้งอยู่ในใจ๋ เมื่อเฮายังมีจีวิต ขอหื้อพระธรรมตั้งอยู่ในใจ๋เฮานะ เพราะก๋านฟังธรรมนั้นน่ะจึงเป๋นเรื่องสำคัญ เป๋นอาภรณ์บ่อเกิดแห่งปัญญา ความรอบรู้ ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ความฉลาดนะ เมื่อปัญญาเกิดก็เป๋นเหตุหื้อประพฤติต๋นดี พยายามฮักษาต๋นไปในตางตี้ชอบ เพียรพยายามหลีกเลี่ยงจากความชั่วได้เพราะอาศัยความรู้ บุคคลตี้กระทำสิ่งตี้บ่ดี โดยมากก็เพราะความไม่รู้ เรียกว่าความประมาท เมื่อความไม่รู้เกิดขึ้นก็มักจะทำไปต๋ามอารมณ์ตี้ต๋นกึ๊ด ต๋นนึก บ่มีธรรมะเป๋นเครื่องเหนี่ยวรั้ง เพราะฉะนั้นในโอกาสจังหวะเวลาแต่ละวันแต่ละคืน แต่ละวันแต่ละวัน อย่างรายก๋านเสียงธรรมก่อนหลับต๋าแต่ละคืนแต่ละคืน ตั้งแต่วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัส เว้นวันศุกร์เนาะ ก็ได้เอาธรรมะแต่ละข้อแต่ละข้อ แต่ละเรื่องแต่ละเรื่อง มาเตสนาธรรม มาอรรถาธิบายหื้อญาติโยมได้เข้าใจ๋เถิงธรรมะ เฮาอยู่ในสภาพเช่นนี้ ควรจะปลอบใจ๋ตั๋วใจ๋เฮาหื้อร่าเริงหรรษาอยู่ในตี้นี้ เฮาอยู่ด้วยความจ๋ำเป๋นในตี้กักขัง ซึ่งบ่มีหน้าตี้ ซึ่งบ่มีหนตางตี้จะหลีกเลี่ยงไปได้ เพราะเฮาทำอย่างใดจะหื้อใจ๋ของเฮาเยือกเย็น อยู่เย็นเป๋นสุข นี่ก็อาศัยก๋านฮู้จักวางจิต วางใจ๋ของเฮา อายุป่านนี้ยังมัวเพลิดเพลิน เมาหั้นเมานี่ หลงหั้นหลงนี่ ใค่ได้หั้นใค่ได้นี่ บ่เกยเสียสละ บ่เกยกิ๋น บ่เกยตานนะ อย่างเทศกาลงานทำบุญเปรตพีเดือน 12 เนี่ย เฮาบ่เกยได้กิ๋นได้ตาน บ่กึ๊ดจะกิ๋นจะตานเลยก็มี ญาติโยม มีสะปะคนนี่นะ นัวแอ่ว นัวแหวง นัวเล่น เล่นก๋านพนันพ่อง ไปจ่อมเบ็ดพ่องนี่นะ เล่นกั๋นตั้งกลุ่มตั้งก้อนกั๋น นัดแนะกั๋น ไปเล่นไพ่ เล่นบ่าแก้ว เล่นไฮโล นัดกั๋นไปจ่อมเบ็ด นัดกั๋นไปโจนไก่ นัดกั๋นไปกิ๋นเหล้าเนาะ นัดกั๋นไปแอ่วเนี่ย ขี่รถฮ่อนขึ้นฮ่อนล่องนี่นะ ไปเป๋นหมู่เป๋นหมู่ ชัปเปอร์ก้าอะหยังก้า ยิ่งเดือนตุลาเนี่ย มันเป๋นเดือนตี้เปิ้นเกษียณอายุกั๋นนะ บางคนก็บ่เถิงกำ ต๋ายไปเหียก็มี บางคนเกษียณมายังบ่ตันหยังเตื้อ ปดโธ่ โงดโมะโงดมะ มีร้อยจ่ายร้อย มีร้อยจ่ายพัน เล่นหั้นเล่นนี่ โอ้ บ่เกยกึ๊ดจะหื้อกำไรจีวิตเลย เปิ้นฮ้องว่าค่ำตั๋วเก่าเนาะ คนเมืองเปิ้นว่าค่ำตั๋วเก่า ก็เยอะญาติโยม เกษียณวันนี้ โอ้ย กิ๋นเลี้ยงเป๋นเดือนปู๊น กะเดี่ยวก็หั้น กะเดี่ยวก็นี่ กะเดี่ยวก็ไปหั้น กะเดี่ยวก็ ล่าต๋ำล่าผ้าป้อมเป๋นเสื้อ เสื้อก็ป้อมเป๋นผ้าเนาะ ผ้าครัวป้อมเป๋นผ้าครัว ผ้านุ่งครัวใบก็ป้อมเป๋นผ้า เป๋นครัวน่ะ หัวป้อมได้เข้าห่มอะ โอ้ ล่าต๋ามล่าถมน้ำลาย ขากเสลดถมน้ำลาย ป้อมโป๊นหัวแม่ตี๋นก็มีอะ สุมาเต๊อะ ก็คงจะมีอยู่นะ มันบ่จะหาเป๋นประโยชน์หยังนัก ญาติโยมเหย ควรจะผ่อ กลับมาผ่อตั๋วแล้ว วิถีชีวิตเฮาผ่านมาได้ 60 แล้วจะไปแหมเต้าใด แหม 40 จะเถิงว่า เฮาต้องประเมินแล้วนะ พอ 60 ปุ๊บเนี่ย เฮาควรจะเริ่มประเมินละ เอ๊ะ วันนี้เป๋นวันตี้ 60 วันตี้เต้าใด 365 วัน เฮามาเต้าใดแล้วบ่าเดี่ยวเนี่ย ปี๋ 2556 365 วัน บ่าเดี่ยวนี้เฮามาเดือนตี้ 10 ละ เดือนตี้ 10 ผ่านไปแล้วละ ผ่านไปแล้ว 11 วันละ มาเดือน วันนี้เป๋นวันตี้ 12 ละอะ วันพูกจะ 13 เนี่ย ประเมินม่วน ญาติโยม เปิ้นฮ้องว่าทำก๋านบ้านทุกวันนะ มองตน มอง เปิ้นฮ้องว่าเตรียมตั๋ว เตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงก์ไว้ก่อนเดินทาง ทุกวัน ทุกคนน่ะนะ ใผทำก็ใผได้ ตุ๊เจ้าก็บ่ใจ้ว่าบ่มรณภาพนะ แต่ตุ๊เจ้าบ่ต๋ายเน่อ ตุ๊เจ้ามรณภาพ ไม่มีพระสงฆ์รูปไหนต๋าย มีแต่พระเจ้าพระสงฆ์มรณภาพเนี่ย วันนี้ก็ต้านอดีตตี้ปรึกษาเจ้าคณะจังหวัดแม่ฮ่องสอน พระญาณวีรากรเนาะ อดีตตี้ปรึกษาเจ้าคณะจังหวัดแม่ฮ่องสอน วัดหัวเวียง ต้านได้เถิงแก่มรณภาพไปเนาะ 87 ปี๋ ตั้งศพบำเพ็ญกุศลก็คงจะตี้วัดหัวเวียง โรคชราเนาะ ต้านเป๋นอดีตเจ้าคณะจังหวัด อดีตรองเจ้าคณะจังหวัด ต้านก็ได้เกษียณอายุหลายปี๋ ดำรงธาตุดำรงขันธ์มาได้ 87 ปี๋ ก็ได้เถิงแก่มรณภาพไปต๋ามคน ต๋ามสมควรแก่วัยเนาะ ตางเมืองวังเหนือพวกก็ ตางวังเหนือก็มี แม่ทะก็มีเนาะ พระเจ้าพระสงฆ์มรณภาพ เนี่ยมันก็ไปต๋ามกาลเวลานี่แหละ ทีนี้ญาติโยมสาธุชนตังหลาย เมื่อเฮาต้านตังหลายปลอบใจ๋เฮา หมู่เฮาหื้อร่าเริงหรรษาอยู่ ต่อไปเฮา เมื่อเฮามีศีลแล้ว เฮาจะอบรมตางจิตใจ๋ต่อไป หื้อสงบเยือกเย็น บ่มีความตุ๊กข์ บ่มีความเดือดร้อน จะกระทำกิจก๋านหน้าตี้ ก็ต้องอบรมจิตใจ๋ของเฮาในด้านภาวนา ในด้านภาวนา เพราะฉะนั้นวันก็จะได้อู้เถิงเรื่องของตาน ตานแปลว่าก๋านหื้อ ก๋านบริจาค หรือเรียกว่าหื้อ ก๋านหื้อในตี้นี้ต้านแสดงลักษณะไว้สองประก๋าน ในตี้จะเป๋นบุญเป๋นกุศลนั้น ต้องบ่หวังก๋านตอบแทน ถ้าก๋านหื้อหวังก๋านตอบแทนแล้วบ่เป๋นบุญเป๋นกุศล เหมือนกับเฮาเลี้ยงแมว เลี้ยงหมาไว้เฝ้าบ้าน เฮาจะต้องหื้ออาหารดังนี้ เรียกว่าก๋านต้องตอบแทน เลี้ยงเป็ดไว้กิ๋นไข่ เลี้ยงไก่ไว้ขัน เฮาก็หวังก๋านตอบแทน หรือหื้ออาหารและเสื้อผ้าแก่มนุษย์ เพื่อหวังก๋านตอบแทนหื้อเขาคุ้ม หื้อเขาคุ้มขังวังล้อมเฮาเนาะ คุ้มขังวังล้อมเฮา เป๋นคนใจ๊ของเฮาเป๋นต้น อย่างนี้เรียกว่าหวังก๋านตอบแทน ก๋านหื้อตี้นี้หมายเอาด้วยจิตเป๋นคุณเป๋นกุศล ลักษณะในตี้หื้อ ลักษณะก๋านหื้อนั้นมีอยู่สองอย่าง เพื่ออนุเคราะห์สงเคราะห์ประก๋านนึ่ง เพื่อก๋านปู๋จาคุณงามความดีอย่างนึ่ง เพื่ออนุเคราะห์สงเคราะห์นั้น เมื่อหันคนอื่นมีความจ๋ำเป๋นเดือดร้อน จะเป๋นมนุษย์เป๋นสัตว์ก็ต๋าม มีความจ๋ำเป๋นเดือดร้อนด้วยสิ่งใด เฮาก็อนุเคราะห์สงเคราะห์ด้วยสิ่งนั้น ดังนี้จื้อว่าหื้อด้วยก๋านสงเคราะห์ หันสัตว์อดอาหารก็หื้ออาหารแก่มัน หมูหมากาไก่ต๋ามท้องถนนเนาะ เฮาก็จะหัน คนตี้เปิ้นมีใจ๋ยินดีก็มีอยู่ ฮักสัตว์ก็มีหลาย หันมนุษย์อดอาหาร ขาดเสื้อขาดผ้า เฮาก็หื้อ เป๋นก๋านบรรเทาความตุ๊กข์ ความเดือดร้อนของเขา จัดเป๋นตานประก๋านนึ่ง เรียกว่าหื้อด้วยอนุเคราะห์สงเคราะห์ ก๋านหื้อด้วยก๋านอนุเคราะห์สงเคราะห์นี้เรียกว่าก๋านหื้อด้วยจิตเป๋นกุศล แถมประก๋านนึ่งว่าหื้อเพื่อปู๋จาคุณ ก๋านหื้อเพื่อปู๋จาคุณนี้หมายความ หมาย หมายความผู้รับนั้นมีผู้มีพระคุณ คุณในที่นี้หมายถึงคุณงามความดี เป็นต้นว่าเป็นผู้มีศีล เป็นผู้มีธรรม เหมือนกับเฮาทำบุญแก่สมณะชีพราหมณ์ ภิกษุสามเณรนี้ แปลว่าเป็นผู้ทรงคุณ มีศีลาจารวัตร มีศีลาจารวัตรประพฤติปฏิบัติในธรรม นี้แปลว่าเป็นผู้มีคุณ ตลอดจ๋นป้อแม่ของเฮาก็จื้อว่าเป็นผู้มีคุณ เฮาหื้อตานแก่ท่านเหล่านั้น เรียกว่าเฮาหื้อโดยปู๋จาคุณ ท่านจะยินดีหรือไม่ หรือบ่ยินดีก็ต๋าม แต่เมื่อเฮาหื้อท่าน บริจาคหื้อท่านผู้ เพื่อปู๋จาคุณของท่าน ก๋านบริจาคตานนี้ นอกจากจะเป๋นก๋านก๋ำจัดกิเลสตั๋วนึ่ง เรียกว่ามัจฉริยะ ความตระหนี่ขี้จิ บ่กิ๋นบ่ตาน บ่เผื่อแผ่เจือจาน อันธรรมดาคนเฮาเป๋นผู้ตี้หวงแหนทรัพย์สมบัติตี้แสวงหามาได้ บ่อยากจะหื้อใผ หื้อก็หื้อน้อยๆ เนาะ หรือหื้อบ่เต๋มใจ๋จะหื้อเนาะ ก๋านบริจาคตานนี้ก็เรียกว่าเป๋นก๋านก๋ำจัดมัจฉริยะ ความตระหนี่ ก๋านตี้ก๋ำจัดมัจฉริยะ ความตระหนี่นี้ก็ทำหื้อบุคคลผู้นั้นหนักแน่น เมื่อมีจิตฮู้จักเสียสละ แม้ทรัพย์สมบัติจะเกิดความวิบัติขึ้นในก๋านตังหน้า ก็ทำหื้อดีได้ ก็ทำใจ๋หื้อดีได้ เพราะเฮาเกยเสียสละมาแล้ว เพราะฉะนั้นก๋านบริจาคตาน นอกจากจะเป๋นก๋านก๋ำจัดมัจฉริยะ ความตระหนี่แล้ว ยังเป๋นบุญเป๋นกุศล อันเกิดจากก๋านบริจาคตานนั้น บริจาคตานได้บุญบ่เหมือนกั๋น แล้วแต่ผู้รับ ผู้รับตี้ทรงคุณธรรมสูงขึ้นไป ก็จะได้บุญหลาย ท่านแสดงไว้ในทักขิณาวิภังคสูตร แสดงถึงว่าปฏิคาหกตี้รับตานของเฮานั้นมี 16 จั้น ได้อานิสงส์สูงขึ้นไป ขึ้นไปโดยลำดับ อานิสงส์นั้นก็คือว่า หื้ออาหารแก่สัตว์เดรัจฉาน ท่านแสดงอานิสงส์ไว้ 100 มีอานิสงส์ 100 จะตกแต่งอายุ วรรณะ สุขะ พละ ปฏิภาณ อย่างละ 100 ละ 100 เกิดในสวรรค์ก็มีบริวาร 100 ในเรื่องพระมาลัย มีบุรุษคนนึ่งได้บริจาคข้าวปั้น ข้าวปั้นนึ่งนะ ข้าวปั้นนะ ปั้นเฮาเนี่ย หื้อแก่ก๋า ด้วยจิตเป๋นกุศล ปรารถนาจะอนุเคราะห์ก๋า ก้า ก้า ก้านะ ตี้มันฮ้องบ้านเฮานั่นน่ะ อานิสงส์อันนั้นได้ส่งเสริมหื้อไปเกิดเป๋นเตวดา มีบริวาร 100 นี้เป๋นก๋านบริจาคตานหื้อแก่หมู่สัตว์เดรัจฉาน ได้อานิสงส์ ถ้าหากว่าบริจาคทรัพย์ ถ้าได้บริจาคหื้อมนุษย์ ได้อานิสงส์มากกว่านั้น หื้อแก่บุคคลบ่มีศีล บ่มีธรรม ก็ได้อานิสงส์ 1000 เหมือนกับเรื่องพระมาลัย บุรุษเลี้ยงโค หรือเลี้ยงงัว เอาข้าวก๋างวันไปหื้อบริโภค เวลาบริโภคอาหารก๋างวันก็แบ่งปั๋นข้าวนั้นหื้อแก่เปื้อนเลี้ยงงัวตวยกั๋น ด้วยจิตเป๋นกุศล ปรารถนาอนุเคราะห์เขาหื้อได้บริโภคอาหาร อานิสงส์ส่งหื้อไปเกิดในสวรรค์ มีบริวาร 1000 ต่อไปหื้อจาวบ้านตี้มีศีล มีธรรม หากิ๋นโดยอาชีพสุจริต อานิสงส์ 10,000 มากขึ้น ได้แก่บุคคลผู้มีศีล มีธรรม มีศีลห้า เถิงไตรสรณคม อานิสงส์ก็สูงขึ้น หื้อแก่ต้านผู้เป๋นสามเณร เป๋นภิกษุ อานิสงส์ก็สูงขึ้น หื้อแก่ต้านผู้ปฏิบัติเพื่อพระโสดา อานิสงส์ก็สูงขึ้น หื้อต้านเป๋นพระโสดา อานิสงส์ก็ยิ่งสูงขึ้น ต้านผู้ปฏิบัติเพื่อพระอนาคามี อานิสงส์มากขึ้นจ๋นเถิงเป๋นพระอนาคา พระอรหันต์ พระอรหันต์ อานิสงส์ก็มากขึ้นโดยลำดับ จ๋นเถิงพระปัจเจกพุทธเจ้า พระพุทธเจ้าเป๋นสุดท้าย อานิสงส์มากตี้สุด มากเป๋นอาสังขยัง อปริมาณัง นับบ่ได้นะ อาสังขยัง อปริมาณัง นับบ่ได้ เมื่อนับบ่ได้ เฮาจะก๋ำหนดได้อย่างใดว่ามากกว่ากั๋นเต้าใด ต้านเปรียบเหมือนน้ำ น้ำในแม่น้ำน้อยก็มากนับบ่ได้ ยิ่งน้ำในทะเลยิ่งมากยิ่งขึ้น จ๋นบ่สามารถจะนับได้ ก๋านทำบุญแก่ภัตติคาหกผู้ทรงคุณธรรม ยิ่งสูงขึ้นอานิสงส์ก็มากขึ้นต๋ามส่วน นี้เป๋นเรื่องของก๋านบริจาคตาน ได้อานิสงส์ส่งหื้อเกิดไปได้ฮับความสุข ต้านแสดงเถิงลักษณะของตานว่าได้นักกว่าถวายพระพุทธเจ้า ได้แก่ก๋านถวายสังฆทาน ก๋านถวายสังฆทานนี้ ชาวพุทธควรจะศึกษาเหมือนกั๋น ก๋านถวายสังฆทานนี้บ่ใจ้ถวายง่าย ถวายยากก็คือ สังฆทานนั้นมีลักษณะเป๋นสอง สังฆทานในพระวินัยอย่างนึ่ง สังฆทานในพระสูตรอย่างนึ่ง ในพระวินัยถวายแก่พระตั้งแต่สี่รูปขึ้นไป เรียกว่าถวายสังฆทาน พระวินัยต้องอย่างน้อยสี่รูปขึ้นไปนะ อันนี้เรียกว่าสังฆทาน แต่สังฆทานในพระสูตรนั้นแถมอย่างนึ่ง จะเป๋นรูปเดียว สองรูป สามรูป เก้ารูป 10 รูป 100 รูปก็ต๋าม เป๋นสังฆทานเหมือนกั๋น แต่ต้องทำใจ๋หื้อมัธยัสถ์ ได้แก่ทำจิตหื้อเสมอ ทำจิตหื้อเสมอ บ่ดีใจ๋ บ่เสียใจ๋ ก๋านถวายในพระสูตรตี้เขาฮ้องว่าสังฆทานนั้น จักถวายองค์เดียวสององค์ก็ต๋าม จะขอสังฆทานจากภัตตุเทศ คือพระผู้ทำหน้าตี้จัดภัต ผู้มีหน้าตี้จัดพระ หรือขอสงฆ์จากสมภารองค์นึ่งสององค์ก็ต๋าม หรือจักถวายโดยสลากภัตก็ต๋าม แต่จิตมุ่งถวายสังฆทาน จักถวายพระบิณฑบาตต๋ามหน้าบ้านร้านตลาดก็ต๋าม วางจิตหื้อเสมอว่า เฮาถวายอุทิศต่อพระอริยสงฆ์ จะได้พระดี พระชั่ว พระศีลขาดดี พระศีลขาด พระศีลขาดศีลดีก็บ่ว่า จะทำจิตของเฮาหื้อเสมอ บ่ดีใจ๋ บ่เสียใจ๋ อันนี้เป๋นสังฆทาน ถ้าเฮาได้พระตี้ดี เฮาชอบใจ๋ดี เนื้อดี เฮาชอบใจ๋ดี เนื้อดีใจ๋ว่า เฮาทำบุญแก่พระดีใจ๋ตกไปอย่างนี้ ก๋ายเป๋นปาฏิบุคลิกทาน หื้อทานบ่ได้ชอบ ถ้าได้พระตี้บ่ชอบใจ๋ เกิดความบ่ปอใจ๋ขึ้นมา ทำบุญทั้งทีได้พระบ่มา ได้พระมาบ่สมใจ๋ นี้ก๋ายเป๋นยินร้าย อันนี้ก๋ายเป๋นปาฏิบุคลิกทานไป บ่เป๋นสังฆทาน ต้องวางใจ๋หื้อเฉยๆ บ่ยินดี บ่ยินร้าย พระอะหยังมาก็ตั้งใจ๋ถวายแด่พระผู้นั้นตี้มาสงเคราะห์ นี้จึงเป๋นสังฆทาน มีเรื่องเล่าในมหาสมัยสูตร ว่าเรื่องถวายสลากภัตตี้มีท่านเศรษฐีผู้นึ่งถวายสลากภัตวันละองค์ละองค์ สลากภัตนี้ถือว่าพระองค์ใดจับถูกฉลากวันตี้ 1 ก็มาฮับวันตี้ 1 ถูกฉลากลูกตี้ 2 ก็มาฮับวันตี้ 2 วันละองค์ละองค์ มาฮับตี้บ้านท่านเศรษฐี ท่านเศรษฐีก็ถวายสลากภัตทุกวัน ครั้งนึ่งถูกพระศีลขาดมาฮับสลากภัต ท่านเศรษฐีก็ฮู้ จึงว่าพระมา จึงฮู้ว่าพระมานี้ ตี้มาเนี่ยศีลขาด แต่ทำจิตของตนเสมอ บ่ดีใจ๋ บ่เสียใจ๋ ต้อนฮับขับสู้เป๋นอันดี นิมนต์ล้างเท้าเช็ดเท้า หื้อนั่งอาสนะ นมัสการกราบไหว้เป๋นอย่างดี แล้วถวายสังฆทาน พระนั้นอนุโมทนาแล้วก็ปิ๊กวัตร นี้แปลว่าท่านเศรษฐีวางจิตของตนดี แม้ได้พระตี้บ่ดีมาจิตใจ๋ก็บ่ยินร้าย หรือบ่เสียอกเสียใจ๋ ว่าเฮาได้พระบ่ดี นี้แปลว่าวางใจ๋เสมอ เวลาเย็นพระรูปนั้นมีธุระด้วยจอบก็มาขอยืมจอบท่านเศรษฐี ท่านเศรษฐีก็บอกว่าจอบอยู่ตี้ใต้ถุน นิมนต์ไปเอาเต๊อะ พระก็บอกว่าอาตมาเป๋นพระไม่เข้าใต้ถุน ท่านเศรษฐีก็เอาเท้า ดึงจอบมาโยนหื้อ ประชาชนก็นินทาท่านเศรษฐีว่าแปลก เมื่อเช้าพระองค์นั้นมารับสลากพัด ท่านกราบไหว้ล้างเท้า ล้างทุงล้างเท้าให้ ถวายอาหารเป๋นอย่างดี เวลาเย็นนี้ทำแปลก ท่านเศรษฐีก็บอกว่า เมื่อเช้านี้เฮาเป๋นคน เฮาเคารพต่อทานของเฮา พระองค์นี้ศีลขาด เฮาบ่นับถือ นี้ก๋านทำใจ๋ของเศรษฐี เวลาถวายตานทำใจ๋หื้อเสมอ ทำใจ๋บ่ยินดียินร้าย มุ่งถวายต่อพระอริยสงฆ์ จักเป๋นพระอะหยังก็ต๋าม ดังนี้จื้อว่าเป๋นสังฆทานต๋ามพระสูตร มีอานิสงส์เป๋นอสังเขยยัง อปริมาณัง อาจจะนับประมาณบ่ได้ ก๋านถวายสังฆทานนี้มีอานิสงส์มากกว่าถวายพระพุทธเจ้า นี้พระพุทธเจ้าตรัสเตสนาไว้ นี้ก๋านถวายตานมีอานิสงส์แตกต่างกั๋นต๋ามปฏิคาหกผู้ทรงคุณ แต่กำว่าหื้อตาน ท่านนี้ ทานเนี้ย ไปในจาติหน้า ตกแต่งโภคสมบัตินัก ร่ำรวยเงินทองเข้าของบริวารนัก อันนี้เป๋นอานิสงส์ของตาน ถ้าบุคคลบ่ได้บริจาคไว้ เกิดมาแล้วเป๋นคนยากจ๋น เพราะบ่มีเสบียงติดต๋ามหลามตวย คือตาน เพราะฉะนั้นก๋านทำตานเกิดในจาติใดภพใด มีอานิสงส์หื้อมีโภคสมบัติ นี้ตานนี้มีอานิสงส์ก๋ำจัดมัจฉริยะ ความตระหนี่ และมีอานิสงส์หื้อเฮาเกิดมาในจาติหน้ามีโภคสมบัติ ตานแถมอย่างนึ่งท่านเรียกว่าธรรมตาน ตานในศาสนามีสองอย่าง คืออามิสทานและธรรมทาน อามิสทานได้แก่ก๋านหื้อข้าวหื้อน้ำ หื้อผ้าผ่อนต้อนสบายต่างๆ ดังตี้แสดงมาแล้วว่าอาทิสทาน ส่วนธรรมทานนั้นได้แก่ก๋านหื้อธรรมโอวาท ก๋านสอนหนังสือ พระเณรและจาวบ้าน สั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นตาน และแนะนำสั่งสอนคนอื่นหื้อมีความฮู้ในธรรมะปฏิบัติ เอาโอวาทกำสอนของพระพุทธเจ้ามาประกาศ มาชี้แจงหื้อประชาชนเข้าใจ๋ด้วยตนเอง หรือเชิญผู้ฮู้มาชี้แจง แล้วอาราธนาพระสงฆ์สามเณรมาเทศนา นี้เรียกว่าธรรมทาน ธรรมทานนี้พุทธเจ้าทรงแสดงไว้ว่าได้อานิสงส์มากกว่าอาทิสทาน มากกว่าอามิสทาน เพราะเหตุว่าธรรมทานนี้เมื่อคนอื่นได้สดับธรรมแล้ว เป๋นเหตุหื้อเกิดปัญญา มีความรอบรู้บาปบุญคุณโต้ษ สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ เป๋นเหตุหื้อละความชั่วประพฤติความดี ส่วนอาทิสทานนั้นเป๋นเหตุหื้อบำรุงร่างก๋าย หื้ออยู่เย็นเป๋นสุขไปคราวเดียวเต้าอั้น แต่ธรรมทานนี้ได้ประพฤติดีปฏิบัติชอบไปตลอดชีวิต และมีอานิสงส์ส่งหื้อมีความสุขความเจริญในจาติหน้าแถม เป๋นนิสัยปัจจัยเถิงพระนิพพานเป๋นต้น อันเนี้ยญาติโยมสาธุชน ท่านผู้ฟังตังหลาย อาตมาภาพอู้เอิ้นเจริญปอนธรรมะอันเป๋นกำสอนในเรื่องของตาน ของศีล ของภาวนา อันนี้ก็ยังอยู่เรื่องของตานอยู่เนอะ วันเสาร์วันติ๊ดก็คงจะเป๋นเรื่องของศีล ของเรื่องของภาวนา ไปต๋ามลำดับ รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ปี้น้องเจียงใหม่ ปี้น้องเจียงใหม่ ปี้น้องละปูน ฟังตางเฟซบุ๊กไลฟ์ก็ดี ตางคลื่น 104 ก็ดี ฟังไปแล้วก็มอบเป๋นปฏิภรณ์เนอะ ตี้อู้มาตะเกียะ สังฆทานมีเถิงพระ ต๋ามธรรมวินัยก็ได้สี่รูป ต๋ามพระสูตรก็ได้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ก็ได้หมด เฮาจะเอาวินัย อันนั้นถูกต้อง เอาพระสูตรนี่ถูกใจ๋เนาะ ถูกใจ๋ก็เต้าตี้เฮามีความพร้อม เพราะฉะนั้นจึงนำมาเป๋นปฏิภรณ์ตอบบุญแตนคุณข้าวน้ำ ศรัทธาทายกทายิกาตี้ฟังรายก๋านนี้อยู่ตางบ้าน วันพูกนี้ก็จะไปลืมเนอะ แต่ละต๋ำบลเปิ้นก็จะมีก๋าน แต่ละอำเภอเปิ้นก็จะมีก๋านจัดสถานตี้สวดมนต์ถวายเป๋นพระราชกุศล ในพระบาทสมเด็จพระภูมิพลอดุลยเดชมหาราช ผู้ทรงพระคุณอันประเสริฐ อำเภอป่าซางก็จะไปชุมนุมกั๋น เพื่อสวดพระพุทธมนต์ตี้วัดบ้านมะกอก ตำบลมะกอก อำเภอป่าซาง ในหลวงพ่อท่านพระครูสัทธาพิมล ท่านเจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดมะกอกแห่งนั้น วันตี้ 14 ร่วมกิ๋นร่วมตานงานทำบุญตานขันข้าวเนาะ ตานขันข้าวตี้วัดจ๊างก๊ำ เวลา 7 โมงป๋ายเป๋นต้นไป ช่วงเจ๊านี้ก็จะมีพระเจ้าพระสงฆ์ในวัดจ๊างก๊ำ แล้วก็สำนักหลวงพ่อโชคใหญ่ทันใจ๋ มาฮับสังฆทาน แจ้งดีขวายงาม ปู๊นน่ะ 9 โมงไปแล้ว ครูบาท่านเจ้าในตำบลมะกอกก็จะทยอยกั๋นมาฮับสังฆทาน หรือเปิ้นฮ้องว่าสังฆทานเนาะ เป๋นลำดับลำดาไป อันนี้ก็น้อมเอิ้นเจริญปอนประชาสัมพันธ์ญาติโยมเนาะ แล้ววันตี้ 23 ก็จะไปลืมไปร่วมกิจก๋านงาน 784 ปี๋ ป้อพญามังราย ณ ข่วงประตู๋ ข่วงพญามังราย หอคำพญามังรายเนาะ อาคารสุเทพสุพรหมคุรุประชา นี่ก็ปะกั๋นตี้หอคำพญามังราย วันตี้ 23 ตุลาเนาะ แล้ววันตี้ 12 พฤศจิกา จะร่วมทำบุญทอดกฐิน วัดจ๊างก๊ำ เพื่อสมทบทุนบูรณะกุฏิ ซึ่งยังขาดปัจจัยแหมประมาณ 300,000 บาท ก็คงจะเรียบร้อยปริปูรณังไปต๋ามกาลเวลา ตี้ได้ตั้งจิตอันเป๋นกุศลเอาไว้ ว่าเจิญเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มากบารมีในทิศตังสี่ มาร่วมงานสรรสร้างบูรณะปฏิสังขรณ์ถาวรวัตถุ ซึ่งเป๋นกุฏิ เป๋นตี้อยู่ตี้อาศัยของพระเจ้าพระสงฆ์ อาศัยฮ่มไม้ใบบัง ฮ่มไม้ใบกั๋นแดดกั๋นฝน ก็อยู่กั๋นไปต๋ามสภาวะก๋ารณ์ ต๋ามสมณะสารูป กฐินปี๋นี้ก็อาศัยศรัทธากรุงเทพฯ คุณสุทธิพงษ์ ตันธนศักดานะ และก็คุณโยมพรพันธ์ คุณโยมพรหมพรนะ สรัญญธรรมนะ พร้อมตังกัลยาณมิตร เปิ้นเป๋นหน่อเนื้อเจื๊อไขบ้านพระบาท จะได้นำองค์กฐินและผ้ากฐินมาถวายแก่พระเจ้าพระสงฆ์ผู้อยู่ครบไตรมาสในอาวาสวัดจ๊างก๊ำเป๋นประจ๋ำ ตลอด 3 เดือนตี้ก่ำลังจะผ่านไปอยู่นี้ เฮาต้านตังหลายมีโอกาสก็ร่วมกั๋นได้เนาะ กฐิน 2,566 ก๋อง ก๋องเพชรก๋องละ 300 ก๋องทองก๋องละ 200 ก๋องเงินก๋องละ 100 3 2 1 อันนี้เป๋นกฐิน 2,566 ก๋องเนาะ ก๋องเพชร 300 ก๋องทอง 200 ก๋องเงิน 100 นอกนั้นก็ต๋ามเจตนาของแต่ละผู้แต่ละคน แต่ละคนแต่ละท่าน ได้ฟังเป๋นลำดับมา วันนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็ขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร